폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환, 부작용에도 불구하고 섬유화 진행 속도 지연밖에 할 수 없는 피르페니돈과 닌텐다닙 등의 항섬유화제와 달리 폐섬유 시소탕의 섬유화 진행 속도 지연뿐만 아니라 멈춤을 목표로 부작용 없이 오히려 건강하게 도와드립니다. 다음은 피르페니돈과 닌텐다닙의 부작용에 대해 2021년 5월 26일자 헬스에 기재된 내용의 기사입니다. 간 기능 저하, 피부나 눈의 황변, 갈색 또는 짙은 갈색의 소변, 위, 오른쪽 상부의 통증, ASALT 증가, 빌리루빈 증가, 감마 GPT 정 상승, 광민감성, 자외선 차단지수 50 이상의 차단제 도포 필수, 메스꺼움, 구토, 설사, 소화불량, 속쓰림, 복통 등이 있다. 닌텐다닙도 간기능 이상 AST, ALT, ALKP, GGT 등 상승, 설사, 구토, 구역, 복통 등의 부작용을 갖고 있다. 피르페니돈과 닌텐다닙의 부작용에 대해서 간결하게 정리가 되어 있습니다. 폐섬유증은 부작용 많은 항섬유화제의 처치에도 불구하고 섬유화 진행 속도 지연이 25에서 50% 지나지 않을 정도로 위험한 호흡기 질환입니다. 이러한 위중한 폐섬유증을 폐섬유 시소탕의 복용만으로 섬유화 진행 속도를 지연시킬 뿐만 아니라 최종적으로 멈춤을 목표로 부작용 없음이 아니라 오히려 더 건강하게 지내실 수 있도록 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.